వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురు వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం రఘునాథీపం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణచైతన్యదేవం శ్రీరాధాకృష్ణపాదాన్ సహగణలలితా శ్రీశ. నమ ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీపతే వివితాసస్వామి పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి నమస్తే సారస్వతే దేవే గౌరవాన్ విశేష శూన్యవాది హే కృష్ణ కరుణా సింధో దీనబంధుపేషిగోపికా కాంత రాధాకాంత నమస్తే సప్తకాంచన గౌరాంగీ రాధే బృందావనేశ్వరీ వృషభానుష్ఠే దేవి జై శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే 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 కృష్ణ. సో ఎనీ క్వశ్చన్స్ ఫ్రమ్ యెస్టర్డేస్ డిస్కషన్? Now then, continue. Third shloka of chapter 2. Okay. Is shlokam complete to sentence? Okay. So, is shlokam lain dusyam? O son of Pritha, do not yield to this degrading impotence. Klaipyam mas magamah partha naitat paitu vatyate shutram pradayad aur bhadyam tektot vistam vatva. So it does not become you, give up such petty weakness of heart, arise, full chastiser of me. So, purport chuste, this is not magnanimous attitude, but mere weakness of heart. Krishna wants to point that out, right? Arjuna, don't think that we recognize as a most magnanimous person. Rejected fight in the Kurukshetra battle is just a sign of the heart weakness and difficulty. Next sloka. So fourth sloka. Arjuna uvacha. Arjuna uvacha. Arjuna uvacha. ద్రోణం చ మధుసూదన ద్రోణం చ మధుసూదన శుభిః ప్రతియోత్స్యామి అర్జున ఉవాచ ద్రోణం చ మధుసూదన ద్రోణం చ మధుసూదన ఇషుభిః ప్రతియోత్స్యామి ఇషుభిః ప్రతియోత్స్యామి పూజార్హ వరిసూదన పూజార్హ వరిసూదన. అర్జున ఉవాచ అర్జున సెడ్ కథం హౌ భీష్మం భీష్మ అహం ఐ సంఖ్యే ఇన్ ద ఫైట్ ద్రోణం ద్రోణ చ ఆల్సో మధుసూదన ఓ కిల్లర్ ఆఫ్ మధు ఇషుభి విత్ ఆరోస్ ప్రతియోత్స్యామి చ కౌంటర్ అటాక్ పూజార్ హౌ దోస్ హూ ఆర్ వర్షిపబుల్ హరిసూదన ఓ కిల్లర్ ఆఫ్ ద ఎనిమీస్. ట్రాన్స్లేషన్. Arjuna said, O killer of enemies, O killer of Madhu, how can I counterattack with arrows in battle men like Bhishma and Drona who are worthy of my worship?
purport. Respectful superiors like Bhishma, the grandfather, and Dronacharya, the teacher, always worshipable. Even if they attack, it should not be counter-attack. It is general etiquette that superiors are not to be offered even verbally. Even if they are sometimes harsh in behavior, they should not be harshly treated. Then how is it possible for Arjuna to counter-attack them? Krishna ever attacked his own grandfather, Ugrasena, or his teacher, Sandhya Muni? There were some of the arguments offered by Arjuna to Krishna. Okay. So, in the previous slokas we have seen, or especially in the previous two slokas, Krishna chastised Arjuna, right? So, Yavanadu, why you are speaking like an impotent person? Something heavy chastisement for a Kshatriya. Because you know, Arjuna, he has already been to heavenly planets to fight with Nivata Kavajas, whom even Devatas, they cannot conquer. Such a great person, and Krishna now rebukes him by calling him as impotent or a eunuch. So immediately, like, because they are friends, no? You know, Krishna and Arjuna, they are friends. మందలించాడు అనుకోండి, కొంచెం హోర్షం వస్తుంది ఎవరికైనా సార్. సో అట్లా అర్జునుడి ఇక్కడ అంటున్నాడు, ఏమంటాడంటే, ఓ కిల్లర్ ఆఫ్ ఎనిమీస్, ఓ మధుసూదన, ఓ హరిశోధన, టూ వర్డ్స్ యూజ్ చేయడం జరిగింది, మధుసూదన అండ్ హరిశోధన. సూదన అంటే కిల్లర్ అని అర్థం. సో మధుసూదన అంటే కిల్లర్ ఆఫ్ మధు, హరిశోధన, హరి అంటే ఎనిమీస్ అని అర్థం. సో కృష్ణ, యు ఆర్ నోన్ యాజ్ కిల్లర్ ఆఫ్ మధు డీమన్ and you are known as killer of your enemies, but you are not known to be as a killer of Ugrasena or killer of Sandipirangadi. Sir, because Krishna, you didn't kill your grandfather Ugrasena, you didn't kill your teacher Sandipirangadi, but why you are asking me to kill my grandfather Bhishma and my teacher Dronacharya? This is the question of Arjuna. సో అదే చెప్తున్నాను, హౌ కెన్ ఐ కౌంట్రాక్ట్ విత్ ఎరోస్, కౌంటర్ అటాక్ విత్ ఎరోస్ ఇన్ బ్యాటిల్ మెన్ లైక్ భీష్మ అండ్ ద్రోణ హువర్ వర్తి ఆఫ్ మై వర్షిప్. బికాస్ దే ఆర్ యాజ్ పర్ వేదిక్ ట్రెడిషన్ మనం చూసినట్లయితే చెప్తున్నారు, రెస్పెక్టబుల్ సుపీరియర్స్ లైక్ భీష్మ అండ్ గ్రాండ్ ఫాదర్ భీష్మ ద గ్రాండ్ ఫాదర్ అండ్ ద్రోణాచార్య ద టీచర్ ఆర్ ఆల్వేస్ వర్షిప్ ఈవెన్ ఇఫ్ ద అటాక్ దే షుడ్ నాట్ బి కౌంట్రాక్టెడ్. So that is Vedic etiquette. In general etiquette, and superiors are not to be offered even a verbal fight. And the pedda vallaki eduru cheppakoodadani manam vintunnam. Of course, ee rojullo dani gurinchi evaru maatladaledu. Kani purvam cheppevaru pedda vallaki ippudu eduru cheppakoodadu. Pedda vallam meeda gattiga maatladakoodadu. Pedda vallam meeda aravakoodadu. Even if they are sometimes harsh in behavior. ఒక్కోసారి వాళ్ళు పరుషంగా మాట్లాడి ఉండొచ్చు, దే షుడ్ నాట్ బి హార్ష్లీ ట్రీటెడ్. వాళ్ళు పరుషంగా మాట్లాడారు కదా అని చెప్పి మనం వారి మీద పరుషంగా మాట్లాడుతాం, దట్ ఈస్ నాట్ వెరీ ఎటికెట్. ఎందుకంటే దే షుడ్ బి సీన్ యాజ్ రిప్రజెంటేటివ్స్ ఆఫ్ లార్డ్ కృష్ణ. ఎక్స్ప్లెయిన్ భాగవత్ హౌ కృష్ణ ప్రొటెక్ట్స్ అస్. కృష్ణ ప్రొటెక్ట్స్ అస్ ద ఫార్మ్ ఆఫ్ వేరియస్ అదర్ కేర్ టేకర్స్, అంటే కృష్ణ ఎంపవర్స్ దెమ్. Krishna gives them some inspiration to protect us. And the ee talidantulu aithe andike manaku shastralo chuste em cheppabadindi, matru devo bhava, pitru devo bhava, acharya devo bhava cheppukaru. Endukattla chepparante, ee talli ee tandri aithe manaki rakshanani isthu manaku bhagavantudi gurinchinatuvanti jnananni andistaru. ఆ విధమైనటువంటి తల్లిదండ్రుల్ని భగవంతుని యొక్క ప్రతినిధిగా మనం చూడాలి. అంటే భగవంతుడే ఏదైతే మనకి ఇవ్వాలనుకుంటున్నాడో, భగవంతుడు ఏ దారి అయితే మనకి చూపించాలనుకుంటున్నాడో, ఆ దారి మనకు చూపించిన వారు ఎవరైనా సరే భగవంతుని యొక్క ప్రతినిధులుగానే మనం పరిగణించాలి. అండర్స్టాండింగ్ పాయింట్. సో వేదిక ట్రెడిషన్లో మదర్, ఫాదర్, గురు వీళ్ళందరూ కూడా
అతిథి ఈవెన్ అతిథి దేవో అని చెప్పాం. సో వీళ్ళందరూ కూడా దే ఆర్ మెంట్ టు బి రిప్రజెంటేటివ్స్ ఆఫ్ లార్డ్ కృష్ణ, బికాస్ దే యూస్ టు షో అస్ పాత్ టువర్డ్స్ లార్డ్ కృష్ణ. ఓకే, దట్స్ వై దే షుడ్ బి రెస్పెక్టెడ్, దట్ ఈస్ ద పాయింట్. అందుకే ఈవెన్ సమ్ టైమ్స్ ఇట్ దే ఆర్ హార్ష్ ఇన్ బిహేవియర్. పెద్దవాళ్ళు మనం ఒకసారి పరుషంగా మాట్లాడుకుంటారు, బట్ దే షుడ్ నాట్ బి హార్ష్ ట్రీటెడ్. అదే ఇంటెన్సిటీతో వాళ్ళకి ఎదురు చెప్తున్నారు. దెన్ హౌ ఈస్ ఇట్ పాసిబుల్ ఫర్ అర్జున టు కౌంటర్ అటాక్? మరి వాళ్ళకి ఎదురే చెప్పకూడదు అని అంటే మరి అర్జునుడు వాళ్ళ మీద దాడి చేయడం గురించి మనం ఏం ఆలోచిస్తుంది? అదే ఇక్కడ అర్జునుడి యొక్క మూడ్ ఏంటి అనేది ఇక్కడ మనకి పర్ఫెక్ట్ ఇక్కడ చెప్పింది. అర్జున యొక్క మూడ్ ఏమిటి? కృష్ణ నువ్వేమన్నా మీ తాతను చంపేవా, లేకపోతే మీ గురువు గారిని చంపేవా, నన్ను మాత్రం వాళ్ళు ఎందుకు చంపమంటావు అని చెప్పి ఇక్కడ రోషం వచ్చింది. నెక్స్ట్ గురుణహత్వాన్ని మహానుభావాన్, శ్రేయో భోక్తుం భైక్యమపి హలోకే, ఉద్దీయ భోగాన్ రుధిర ప్రదీప్తాన్ గురున్, ద సుపీరియర్స్, అహత్వా నాట్ కిలింగ్, హీ సర్టైన్లీ, మహా అనుభవాన్ అనుభవాన్ గ్రేట్ సోల్స్, శ్రేయ ఇట్ ఈస్ బెటర్, భోక్తుం టు ఎంజాయ్ లైఫ్, వైక్ష్యం బై బెగింగ్, అపి ఈవెన్ ఇహ ఇన్ దిస్ లైఫ్, లోకే ఇన్ దిస్ వరల్డ్, హత్వా కిలింగ్ అర్థ గెయిన్ కామాన్ డిజైరింగ్ టు బట్ గురూన్ సుపీరియర్స్ ఇహ ఇన్ దిస్ వరల్డ్ ఏవా సర్టైన్లీ ఉంజియ వన్ హ్యాస్ టు ఎంజాయ్ భోగాన్ enjoyable things, rudhira blood, pradidhan painted with. Translation: it would be better to live in this world by begging than to live at the cost of the lives of great souls who were my teachers. Even though desiring worldly gain, they are superiors. If they are killed, everything we enjoy will be tainted with blood. Purport: according to scriptural quotes, a teacher who engages in an abominable action and has lost his sense of discrimination is fit to be abandoned. Bhishma and Drona were obliged to take the side of Duryodhana because of financial assistance, although they should not have accepted such a position simply on financial considerations. Under the circumstances, they have lost the respectability of teachers, but Arjuna thinks that nevertheless they remain his superiors, and therefore to enjoy material profits after killing them would mean to enjoy spoils tainted with blood. Okay. So Arjuna gives his argument as a result of chastisement of Lord Krishna. So ikkada em untunadu ikkada chuste, it would be better to live in this world by begging than to live at the cost of the lives of great souls who are my teachers. Yeah, this is very etiquette. So this is a continuation. So Arjuna to
ఇంతకు ముందు శ్లోకంలో ఏదైతే చెప్పాడు దాన్ని కంటిన్యూ చేస్తున్నాడు. ఏంటంటే పెద్దవాళ్ళని ఎదిరించడం అనేది చాలా మరి వాళ్ళ వాళ్ళ ప్రాణాలను పణంగా పెట్టి జీవించే కంటే వ్యక్షత్తుకుని జీవించడం. యు సీ ద మూడో పర్సన్ ఈవెన్ దో డిజైరింగ్ ఓన్లీ కేర్, వాళ్ళు ప్రాపంచికమైనటువంటి లాభాన్ని కోరుతున్నా దే ఆర్ సుపీరియర్స్. దీని గురించి మనకి భాష్యంలో ప్రొపోజల్ ఎక్స్ప్లెయిన్ చేశారు. అంటే శాస్త్రాల్లో ఏం చెప్పబడిందంటే ఇఫ్ ఎ టీచర్ ఎంగేజెస్ ఇన్ అబోమినబుల్ యాక్షన్, చేయకూడనటువంటి పనుల్లో ఒకవేళ పెద్దవాళ్ళు లేదా గురువులు కానీ వాళ్ళు నిమగ్నం అయితే ఏం చేయాలంటే వాళ్ళని చంపడము లేకపోతే వారిపై దాడి చేయడము చేయకూడదు. ఇస్ ఫిట్ టు బి అబాండన్డ్, వారిని వదిలేసేయాలంటే వారి యొక్క సాంగత్యాన్ని మనం వదిలిపెట్టాలి కానీ వాళ్ళని చంపడము లేదా వారిపై దాడి చేయడము చేయకూడదు. ఇక్కడ ఏమన్నా చూడండి, ఈవెన్ దో డిజైరింగ్ వరల్డ్కి దే ఆర్ సుపీరియర్స్ అని ఇక్కడ అర్జునుడికి అర్థమైంది. ఓకే భీష్మ అండ్ ద్రోణాచార్య దే షుడ్ నాట్ హ్యావ్ టేకెన్ ద సైడ్ ఆఫ్ కౌరవస్, బట్ సమ్హౌ దే హ్యావ్ టేకెన్, దట్ ఈస్ అధర్మ. అది అందరికీ అర్థమైనటువంటి విషయం. అయితే ఎందుకని భీష్మ ద్రోణ వాళ్ళిద్దరు కూడా కౌరవుల పక్షాన్ని వహించారు అనేది మనకి రాబోయే శ్లోకాస్ యొక్క పర్పస్ లో ఎక్స్ప్లెయిన్ చేస్తారు. ఎందుకంటే ఈ విధంగా చూస్తే ప్రారంభం నుంచి కూడా ఈ భీష్ముని ద్రోణాచార్యులు అందరినీ ఇక్కడ మెయింటైన్ చేసింది ఎవరంటే ధృతరాష్ట్రుడు దుర్యోధనుడు వాళ్ళే. సంభవం అంటే భగవంతుని యొక్క ఏర్పాటు కావచ్చు లేదా విధి యొక్క వైపరీత్యం కావచ్చు మొత్తానికి. ఎందుకంటే బాల్యం నుండి మొట్టమొదటి విషయం ఏంటంటే పాండవులకి రాజ్యాధికారం రానివ్వలేదు కదా, మనం చూసాం చిన్నప్పుడే పాండవులు చిన్నప్పుడు అంటే అసలు పాండవులు పుట్టడమే వాళ్ళ రాజ్యంలో పుట్టలేదు, వాళ్ళు అడవుల్లో పుట్టారు. పాండు మహారాజు ఎక్కడైతే అతను కుంతి మాద్రి సహితంగా, ఎందుకంటే మహాభారతంలో మనం చూస్తే హిస్టరీలో పాండు మహారాజు మొట్టమొదటి నుండి కూడా వైరాగ్య జీవనాన్ని గడపాలి. వాస్తవానికి అతడు చక్రవర్తిగా ఉన్నప్పటికీ కూడా, ఎందుకని అతనికి చక్రవర్తి పదవి లభించింది అంటే ధృతరాష్ట్రుడి కుటివాడు, సో అతడు అంగవైకల్యం కలిగి ఉన్నాడు కాబట్టి హీఈస్ అన్ఫిట్ టు రూల్ ద కింగ్డమ్. సో అందుకని న్యాచురల్లీ ఆ పవర్ అనేది పాండు మహారాజుకి వచ్చింది. కానీ ఇక్కడ ఏమైందంటే పాండు మహారాజు బికాస్ హీఈస్ మోర్ ఇంట్రెస్టెడ్ ఇన్ ప్రొనౌన్సియేషన్ నో దెన్ ఎంజాయింగ్ ద కింగ్డమ్, అతను ఏం చేశారంటే మళ్ళీ దాన్ని ధృతరాష్ట్రుడికి ఇచ్చాడు, విదురుడు వీళ్ళందరినీ కూడా సంరక్షిస్తూ ఉండమని చెప్పి చెప్పాడు. సో ఎప్పుడైతే పాండు మహారాజు కుంతి మాద్రి ఇతరులతో కలిసి అరణ్యానికి వెళ్ళాడో అక్కడ వాళ్ళకి పాండవులందరూ కూడా పుట్టడం జరిగింది. పుట్టిన తర్వాత సంభవ్ పాండు మహారాజు చనిపోవడం జరిగింది. తర్వాత చిన్నపిల్లలుగా ఉన్నప్పుడు వాళ్ళని ధృతరాష్ట్రుడు భీష్ముడు వీళ్ళందరూ కూడా పెంచి పెద్దవాళ్ళని చేశారు. ఎప్పుడైతే వాళ్ళకి రాజ్యాధికారం ఇవ్వాల్సిన సమయం వచ్చిందో దే రిజెక్టెడ్ టు డూ దట్ రైట్. సో ఆ తర్వాత సంభవ్ వాళ్ళకి రాజ్యాధికారం లభించింది. లభించిన తర్వాత కూడా మళ్ళీ చీట్ చేసి వాళ్ళని రాజ్యం నుంచి పంపేశారు 14 సంవత్సరాల పాటు రైట్. సో 13 ఇయర్స్ దే హ్యావ్ టు లివ్ ఇన్ ఎ ఫారెస్ట్, 1 ఇయర్ ఇన్కాగ్నిటో అంటే ఎవరికీ తెలియకుండా అజ్ఞాతవాసంలో ఉంటారు. సో మరి 14 ఇయర్స్ కూడా ఎవరు వాళ్ళని మెయింటైన్ చేశారు, ఎవరు మెయింటైన్ చేశారంటే మళ్ళీ కౌరవులు మెయింటైన్ చేశారు. సో ఈ లాజిక్ని అనుసరించి ద్రోణాచార్యుడు భీష్ముడు వీళ్ళు ఏం చేశారంటే దే హ్యావ్ టేకెన్ ద సైడ్ ఆఫ్ కౌరవస్, దట్ ఈస్ ది పాయింట్. ఓకే సో ఇక్కడ చూడండి, భీష్మ అండ్ ద్రోణ వీర్ అప్లైజ్ టు టేక్ ద సైడ్ ఆఫ్ దుర్యోధన. ఇక్కడ ఇచ్చారు ఈ కొట్టుకోటి తర్వాత బికాస్ ఆఫ్ హిస్ ఫైనాన్షియల్ అసిస్టెన్స్. ఓకే సో ఆల్ దో దే షుడ్ నాట్ హ్యావ్ యాక్సెప్టెడ్ సచ్ ఎ పొజిషన్ సింప్లీ ఆన్ ఫైనాన్షియల్ కన్సిడరేషన్స్, కానీ మరి భీష్మ ద్రోణ వీళ్ళు చూస్తే వాళ్ళు ఏదో జస్ట్ ఫైనాన్షియల్ సపోర్ట్ లేకపోతే మేము జీవించలేము అనుకునేవాళ్ళు కాదు. భీష్మ ఈజ్ ఎ మహాజన తెలిసిందే, అండ్ ద్రోణుడు అప్పటికీ మనం చూస్తే చాలా చాలా దయనీయమైనటువంటి జీవితాన్ని గడిపాడు ద్రోణాచార్యుడు. అందుకే అతడు ద్రౌపదుడి దగ్గరికి వెళ్ళడం, ద్రౌపదుడు తిరస్కరించడం, తర్వాత మళ్ళీ అతడు ఇదంతా కూడా మనకు తెలిసింది, చెప్పుకున్నాం చాలాసార్లు. సో వాళ్ళకేం కష్టం కాదు, వాళ్ళు ధర్మబద్ధంగా దే షుడ్ హ్యావ్ టేకెన్ ద సైడ్ ఆఫ్ పాండవాస్, బట్ సమ్హౌ దే డిడ్ టేక్ ద సైడ్ ఆఫ్ పాండవాస్. సో కాబట్టి అధర్మం అది. సరే వాళ్ళు అధర్మానికి పాల్పడినా కూడా they have lost the respectability of teachers kachitakam, but Arjuna thinks that nevertheless they remain his superiors. Emaina gani nenu shastrik injunction enti
ఒకవేళ మన సుపీరియర్స్ తప్పు చేసినా సరే నో వీ షుడ్ నాట్ రెబల్ అగేన్స్ట్ మనం ఏం చేయాలి బెటర్ వై యు లీవ్ దర్ అసోసియేషన్ వాళ్ళకి సాంగత్యాన్ని విడిచిపెట్టేయచ్చు కానీ వాళ్ళని చంపాలని లేదా వాళ్ళని దాడి చేయాలని చెప్పి ఎక్కడ చేస్తారో లేదు అండ్ దేర్ ఫోర్ టు ఎంజాయ్ మెటీరియల్ ప్రాఫిట్స్ ఆఫ్ కిల్లింగ్ దెమ్ వుడ్ మీన్ టు ఎంజాయ్ స్పాయిల్స్ టెయింటెడ్ బ్లడ్ అదే మన రక్త పంకిలమైనటువంటి రుధిర ప్రతిష్ట నెత్తురుకూడు అని చెప్పి అంటే నెత్తురుకూడు అంటే ఏమిటి ఒకరి ప్రాణాలను పణంగా పెట్టి మనం జీవించాలనుకుంటే దాన్ని నెత్తురుకూడు అని చెప్పండి తినే ఆహారంలో రక్తం కావడం ఇక్కడ అర్జునుడు అలా భావించాడు నేను భోగించడం కోసం ఇతరులని హింసించి నేను ఆనందించాలనుకోవడం లేదు అది ఇక్కడ పాయింట్ నెక్స్ట్ దేవస్థితాః ప్రముఖేదార్థ రాష్ట్రాః This Vidmaha, do we know Katarat which na paras gharia better yatva whether jayema we may conquer yadi if va or na as jayeyuhu they conquer yan those who eva certainly hatva by killing na never We would want to live. They, all of them, avasthitah, are situated, pramukhe, in the front, dhartharashtra, the sons of dhrashtra. Translation. Nor do we know which is better, conquering them or being conquered by them. If we kill the sons of dhrashtra, we should not care to live. Yet they are now standing before us on the battlefield. Purport. Arjuna did not know whether he should fight and risk unnecessary violence, although fighting is the duty of the Kshatriyas, or whether he should refrain and live by begging. If he did not conquer the enemy, begging would be his only means of subsistence. Nor was there certainty of victory, because either side might emerge victorious. Even if victory awaited them and their cause was justified, still, if the sons of Dhritarashtra died in battle, it would be very difficult to live in their absence. Under the circumstances, that would be another kind of defeat for them. All these considerations by Arjuna definitely proved that not only was he a great devotee of the Lord, but he was also highly enlightened and had complete control over his mind and senses. His desire to live by begging, although he was born in the royal household, is another sign of detachment. He was truly virtuous,
as these qualities combined with his faith in the words of instruction of Sri Krishna, his spiritual master, indicate. It is concluded that Arjuna was quite fit for liberation. Unless the senses are controlled, there is no chance for elevation to the platform of knowledge, and without knowledge and devotion, there is no chance of liberation. Arjuna was competent in all these attributes, over and above his enormous attributes in his material relationships. Yeah. So this is a translation. Previous shlokala manam chuste, so Arjuna oka reasoning manaki ivadam jarigindi. He quoted two shastras that superiors should never be opposed. అంటే మనకంటే పెద్దవాళ్ళు, వాళ్ళు గురువులు కావచ్చు లేదా పెద్దవారు అయి ఉండొచ్చు, ఒకవేళ వాళ్ళు సాధారణంగానే వాళ్ళు మనపై పరుషంగా మాట్లాడినా సరే మనం దానికి బదులు చెప్పకూడదు. ఒకవేళ వాళ్ళు తప్పు చేశారని మనకు తెలిసినా, వాళ్ళు అధర్మ పరంగా వ్యవహరించారని తెలిసినా కూడా వారిని మనం వ్యతిరేకించకుండా వారి యొక్క సాంగత్యాన్ని వదిలిపెట్టాలని చెప్పాడు. సో నౌ ద పాయింట్ ఏంటంటే, అర్జున గతుడు నిర్ణయించుకున్నాడు, నేను యుద్ధం చేయకూడదు ఎందుకంటే ఐ కెనాట్ డూ బికాస్ దే ఆర్ మై సుపీరియర్స్, ఐఎమ్ నాట్ గోయింగ్ టు కిల్ దెమ్. నౌ ఓకే, నువ్వు వాళ్ళని చంపవు, దెన్ వాట్ ఈస్ ది నెక్స్ట్ పాయింట్? కాంకరింగ్ దెమ్ ఆర్ బీయింగ్ కాంకర్డ్ బై దెమ్, వారిని జయించడమా లేకపోతే వారి చేత జయింపబడడం, ఈ రెండింటిలో ఏది మీరు అనేది కూడా నాకు అర్థం కావట్లేదు. సరే, ఈ రెండింటిని మనం అనలైజ్ చేస్తే, వాళ్ళని ఒకవేళ కాంకర్ చేస్తే, వాళ్ళని కాంకర్ చేయాలంటే చంపకుండా ఎలా కాంకర్ చేస్తాం? బికాస్ యుద్ధం అంటే దే ఆర్ నాట్ గోయింగ్ టు సరెండర్ టు యూ, ఎందుకంటే వాళ్ళేమి చిన్న చిన్న వాళ్ళు కాదు, వాళ్ళంతా కూడా గొప్ప గొప్ప మహారథులు. సో వాళ్ళు ప్రాణాలు అర్పించకుండా వాళ్ళు లొంగేటువంటి వాళ్ళు కాదని. సో ఒకవేళ అర్జునుడు వాళ్ళని జయించాల్సి వస్తే వాళ్ళని చంపాల్సి ఉంటుంది, కానీ ఇక్కడ ఏమంటున్నాడు, వాళ్ళని చంపాల్సి వస్తే మేము బతకలేమని చెప్పి అంటున్నాడు. This is actually weakness of heart. Endukante already they have spent 14 years of time now without association of Kauravas. Yes, sir. Kada chinna appudu nunchi oka vidhanga cheppalante vallato kalisi unnadi kante kalisi lenadi ekku. Kani ikkada Arjuna because atanu Krishnudi cheta bewilder cheyabaddadu kabatti ippudu em anukuntunnadu ante, oka vela memu vallani champite memu vallu lekunda jeevinchalem. That is one case. Rendo case enti, being conquered by them. Vaari chetha jayimpabadadam. Vaari chetha jayimpabadadam ante enti, maraninchali. So ikkada point chudandi, Arjunudu emantunnadu, nenu retaliate cheyalanukuntunna. Vaallu naapai daadi chesina sare, taruvatha shlokamlo cheppadu. Vaaru oka vela naapai daadi chesina sare, nenu maatram vaallapai daadi cheyanu. Danikante kuda nirayudhuniga vaallu nannu champina sare naaku aanandam ayindi antadu. See in the next one. అంటే అర్జునుడు ఏమనుకుంటున్నాడంటే, ఒకవేళ మనం యుద్ధం చేయకుండా నిలబడితే వాళ్ళు మనపై ఏదో సానుభూతి చూపించి మనల్ని చంపకుండా వదిలేస్తారేమో అనుకుంటారు. అంటే చూడండి, గాంధీ ఏం చేశాడు, గాంధీ సూత్రం ఉంటుంది కదా, నాన్ వైలెన్స్, ఒక చెంప మీద కొడితే రెండో చెంప చూపించాడు, నాన్ వైలెన్స్ ఉంటుంది. అంటే గాంధీ ఉద్దేశం ఏమిటంటే, వాళ్ళు మనపై దాడి చేస్తే మనం ఏమీ మాట్లాడకుండా ఉంటే వాళ్ళు వాళ్ళ మనసు మారుతుంది, అదే కదా పాయింట్. అది ఎప్పుడు జరుగుతుంది, అవతల వాళ్ళ ధార్మికులు అయితే వాళ్ళు ఏమన్నా, కానీ ఇక్కడ అవతల వాళ్ళు ఎవరు, ఇక్కడ దుర్యోధన అండ్ హిస్ పార్ట్. వాళ్ళు ఇప్పటికే మనం చూస్తే మహాభారతంలో ఎన్నోసార్లు ఎప్పుడు అవకాశం దొరుకుతుందా, చివరికి ఈ పాండవులు అరణ్యవాసం చేసుకున్నప్పుడు కూడా వారిని ఏదో ఒక విధంగా దొంగదెబ్బ తీయాలని చూశారు. పాండవులు వాళ్ళ మా నాన్న వాళ్ళు ఏదో అరణ్యవాసంలో వనవాసంలో ఉంటూ వాళ్ళతో పాటు ఎంతోమంది బ్రాహ్మణులు మహర్షులు వీళ్ళందరూ ఉంటూ వాళ్ళు ఏదో కందమూల ఫలాలు తింటూ ఋషులు చెప్పినటువంటి ఋషుల సంగత్యంలో వేద జ్ఞానాన్ని తెలుసుకుంటూ ఆనందంగా జీవితాన్ని గడుపుకున్నారు. అలాంటి వాళ్ళని కూడా దుర్యోధనుడు ఎన్నోసార్లు కరతకు గురి చేయాలని చూశారు. ఫర్ ఎగ్జాంపుల్ దూర్వాసుని పంపుతారు ఒకసారి, వాళ్ళని ఇబ్బంది పెట్టడం. అలాగే ఒకసారి స్వయంగా దుర్యోధనుడు వాళ్ళు వెళ్ళి వాళ్ళు ప్రశాంతంగా వనంలో వాళ్ళ జీవితం మీద వాళ్ళు సాగిస్తుంటే
వాళ్ళపై దాడి చేద్దామని వెళతాడు. వాళ్ళపై దాడి చేద్దామని వెళ్ళి గంధర్వుని చేతిలో చిక్కుకుంటాడు. మళ్ళీ ఆ గంధర్వుడి చేతి నుండి మళ్ళీ అర్జునుడు వెళ్ళి రక్షించాల్సి వస్తాడు. అంటే వాళ్ళ మానాన వాళ్ళు ఉన్నా దుర్యోధనుడు ఎలాంటి వాడంటే వాళ్ళని ఏదో విధంగా నాశనం చేయాలని చూసారు అక్కడ. కానీ ఇక్కడ అర్జునుని యొక్క సాధు స్వభావం ఏమిటంటే తానే అనుకుంటాడంటే తాను సాధువుని కాబట్టి అవతల వాళ్ళు కూడా సాధువులు అనుకుంటాడు. అంటే నేను యుద్ధం చేయను, యుద్ధం చేయకుండా వాడు బాణం విసిరినప్పుడు నేను చేతులు కట్టుకుని నిలబడతాను తల ఉంచుకొని, ఆ విధంగా నిలబడితే నన్ను వాడు వదిలేస్తాను, ఆ విధంగా నేను వెళ్ళి భిక్ష ఎత్తుకుని జీవిస్తూ అనుకున్నాను. కానీ వాడు అలాంటి వాళ్ళు కాదు. ఒకవేళ నువ్వు యుద్ధం చేయనని సన్యాసం తీసుకుని వెనక్కి తిరిగి వెళ్ళిపోతున్నా భిక్ష పాత్ర పట్టుకుని దుర్యోధనుడు ఏమైనా చూస్తాడు, శస్త్రశేషం ఉండకూడదు, ఎందుకంటే వీళ్ళు ఎప్పుడైనా సరే మళ్ళీ తిరుగుబాటు చేసే అవకాశం ఉంటుంది, వీళ్ళని సమాధించాలని చూస్తాడు. అవునా కదా? కాబట్టి ఇవన్నీ ఆలోచించకుండా బికాస్ ఆఫ్ హార్ట్ వీక్నెస్, వీక్నెస్ ఆఫ్ హార్ట్, అర్జునుడు ఆ విధంగా మాట్లాడుతాడు. అంటే ఇక్కడ ఏమిటంటే ఇఫ్ వి కిల్ ద సన్స్ ఆఫ్ ధృతరాష్ట్ర వి షుడ్ నాట్ కేర్ టు లివ్, దట్ ఈస్ వన్ పాయింట్. ఎట్ దే ఆర్ నౌ స్టాండింగ్ బిఫోర్ అస్ ఆన్ ద బ్యాటిల్ ఫీల్డ్, కానీ వాళ్ళు నిలబడతారు మామూలు. మేమేం చేయాలి? వాళ్ళ చేత జయింపబడాలా లేదా వాళ్ళని మేము జయించాలా? ఇక్కడ ప్రశ్న. ఇక్కడ పర్పట్లు చూస్తే అర్జున డిడ్ నాట్ నో వెదర్ హీ షుడ్ ఫైట్ అండ్ రిస్క్ అన్నెసరీ వైలెన్స్, ఆల్దో ఫైటింగ్ ఇస్ ద డ్యూటీ ఆఫ్ క్షత్రియాస్, ఆర్ వెదర్ హీ షుడ్ రిఫ్రెయిన్ అండ్ లివ్ బై బెగ్గింగ్. సో టైలమా ఏం చేయాలి, ఏ నిర్ణయం తీసుకోవాలి, డెసిషన్ మేకింగ్ ప్రాబ్లమ్. ఒకవేళ శత్రువుని అతడు జయించకపోతే ఏమవుతుంది? బెగ్గింగ్ వుడ్ బి హిస్ ఓన్లీ మీన్స్ ఆఫ్ సబ్సిస్టెన్స్. ఎందుకని? శత్రువుని కాంకర్ చేయకపోతే, అంటే తను యుద్ధం చేయాలని అనుకోకపోతే అప్పుడు ఏమవుతుంది? వెళ్ళి అడుక్కోవాల్సి వస్తుంది, ఎందుకంటే రాజ్యాన్ని ఎలాగో ఇవ్వరు వాళ్ళు. ఇంతకుముందు ఎలాగో వాళ్ళు మనం చూసాం, వాళ్ళు అజ్ఞాతవాసంలో ఉన్నప్పుడు, అంటే ఈ వనవాసానికి వెళ్ళే సమయం కంటే కూడా ఇప్పుడైతే వాళ్ళు వారణావతంలో లక్ష గృహంలో వాళ్ళని పెట్టి మొత్తానికి దుర్యోధనుడు చంపించాలని చూస్తున్నప్పుడు వాళ్ళు తప్పించుకుని వెళ్ళి వాళ్ళు బ్రాహ్మణుల వేషంలో ఈ బకాసుర వధ ఈ వృత్తాంతంలో జరుగుతుంది. వాళ్ళు బ్రాహ్మణులాగే ఇంటింటికి వెళ్ళి యాచన చేస్తుంటారు. కాబట్టి మరి ఒకవేళ యుద్ధం చేయకపోతే ఏం చేయాల్సి ఉంటుంది? బెగ్గింగ్ వుడ్ బి హిస్ ఓన్లీ మీన్స్ ఆఫ్ సబ్సిస్టెన్స్. నార్ వాజ్ దేర్ సర్టెనిటీ ఆఫ్ విక్టరీ బికాస్ ఐదర్ సైడ్ మైట్ ఎమర్జ్ విక్టోరియస్. అలాగే యుద్ధం చేయాలని లేదు, యుద్ధం చేసిన అందులో ఎవరు నెగ్గుతారో తెలియదు, ఎందుకంటే ఎవరైనా నెగ్గొచ్చు. ఈవెన్ ఇఫ్ విక్టరీ అవైటెడ్ దెమ్, ఒకవేళ వాళ్ళు గెలిచారనుకోండి, స్టిల్ ఇఫ్ ద సన్స్ ఆఫ్ ధృతరాష్ట్ర డైడ్ ఇన్ బ్యాటిల్ ఇట్ వుడ్ బి వెరీ డిఫికల్ట్ టు లీవ్ దేర్ ఆప్షన్స్. అది అర్జునుడి యొక్క భావన. ఒకవేళ మనం గెలిచినా వాళ్ళు లేకుండా మనం జీవించలేం. అండర్ ద సర్కమ్స్టాన్సెస్ దట్ వుడ్ బి అనదర్ కైండ్ ఆఫ్ డిఫరెంట్ ప్రాబ్లమ్. వాళ్ళని ఓడించి వీళ్ళు ఓడిపోయినట్టుగా అలా అయిపోతుంది మన పరిస్థితి. ఎందుకంటే వాళ్ళు చనిపోయారనే బాధతో ఉండాల్సి వస్తుంది. మనం మహాభారతంలో చూస్తే, భాగవతంలో కూడా మనం చూస్తే ధర్మరాజు చాలా చాలా బాధపడుతుంటాడు అనమాట. అంటే నా ఒక్కడి కోసం ఇంత మారణ హోమం జరగల, 18 అక్షౌహిణుల మంది సైన్యం చనిపోయారు. ఎంత చెప్పినా ఎవరు చెప్పినా సరే ధర్మరాజుకి మనశ్శాంతి కలగదు. ఎప్పుడు ఏమనుకుంటాడంటే, అంటే ఈవెన్ దో దిస్ ఈజ్ అన్ అరేంజ్మెంట్ ఆఫ్ లార్డ్ కృష్ణ, ధర్మరాజు ఏమనుకుంటాడంటే లేదు ఇదంతా కూడా నా వల్లనే జరిగిందని బాధపడుతుంది. వ్యాసదేవుడు చెప్తాడు సముదాయించాలని చూస్తాడు, అయినా సరే అతనికి సముదాయింపబడదు, అతనికి ఓదార్పుతాడు. కృష్ణుడు చెప్తాడు స్వయంగా కృష్ణుడు చెప్పినా కూడా ధర్మరాజుకి ఓదార్పు కూడా. అఫ్కోర్స్ దట్ ఈస్ అన్ అరేంజ్మెంట్. ఏ విధంగా అయితే మనకి ఈ భగవద్గీత సందేశాన్ని అందించడం కోసం అర్జునుణ్ణి తాత్కాలికంగా బివిల్డర్ చేశాడు కృష్ణుడు, ఇన్ ద సేమ్ వే తన యొక్క మరొక భక్తుడైనటువంటి భీష్ముడి నోటి ద్వారా భీష్ముని యొక్క గొప్పతనాన్ని తెలియజేయడం కోసం ధర్మరాజును కూడా అలాగే బివిల్డర్ చేస్తాడు. అందుకే ధర్మరాజు ఎంతగా చెప్పినా సరే అతనికి తృప్తి కలగదు అన్నమాట. ఎంతవరకు లేదు నా వల్ల ఎంతమంది చనిపోయారు, లేదు నాయన నీ వల్ల కాదు ఇదంతా కూడా విధి ఆ విధంగా నిర్ణయించింది, ఇదంతా కూడా నా ఏర్పాటు అని చెప్పినా
ఇంకా ధర్మరాజు ఏంటంటే లేదు నా వల్ల ఇంతమంది చనిపోయారు. ఆచార్య సేవను ఎక్స్ప్లెయిన్ చేస్తారంటే, సో ధర్మరాజు కూడా తాత్కాలికంగా బిల్డప్ చేయబడ్డాడు, ఇందుకోసం అంటే అతన్ని తీసుకువెళ్ళి బాణాల పరుపు అంటే ఈ అప్పసయ్య పని తెలుస్తున్నటువంటి భీష్ముని నుండి అతనికి ఉపదేశాలు ఇప్పిస్తాడు అనమాట. సో కాబట్టి ఇక్కడ పాయింట్ ఏంటంటే, ఇక్కడ ఈ పాయింట్ చెప్పారు కదా, ఇట్ వుడ్ బి వెరీ డిఫికల్ట్ టు లివ్ ఇన్ దియర్ ఆప్షన్స్. సో ధర్మరాజు చాలా చాలా బాధపడుకుంటాడు అనమాట, వీళ్ళందరూ చనిపోయారండి. అందుకే ఏమన్నారంటే, దిస్ ఈజ్ అనదర్ కైండ్ ఆఫ్ డిఫీట్ ఫర్ దెమ్. ఎందుకంటే వాళ్ళకి అటాచ్మెంట్ ఉంది కాబట్టి కౌరవుల మీద, కౌరవులకి పాండవుల మీద అటాచ్మెంట్ లేదు కానీ పాండవులకి కౌరవుల మీద అటాచ్మెంట్. అందుకే ఏమంటారంటే, మేము గెలిచినా మేము ఊడినట్టే, ఎందుకంటే వాళ్ళు లేకుండా మేము జీవించాలి. సో ఆల్ దీస్ కన్సిడరేషన్స్ బై అర్జున డెఫినెట్లీ ప్రూవ్డ్ దట్ నాట్ ఓన్లీ వాస్ హీ ఏ గ్రేట్ యూ. అర్జున్ పొజిషన్ ఏమిటనేది మనకు అర్థమవుతుంది, హౌ ఎలివేటెడ్ హీఈస్, హిస్ గ్రేట్ డివోటీ, ఈస్ అన్ ఎన్లైటెన్డ్ పర్సన్ అండ్ హిస్ మైండ్ అండ్ సెన్సెస్ ఆర్ కంప్లీట్లీ అండర్ కంట్రోల్. కాబట్టి హిస్ డిజైర్ టు లివ్ బై బెగ్గింగ్ ఆల్దో హీ వాస్ బోర్న్ ఇన్ రాయల్ హౌస్ హోల్డ్ ఇస్ అనదర్ సైన్ ఆఫ్ అటాచ్మెంట్. ఇంతకు ముందు కూడా నేను చెప్పాను, యాక్చువల్గా పాండవులు ఏమనుకున్నారంటే, వెళ్ళి రాజ్యాన్ని వెళ్ళి ఏం చేస్తాం అరణ్యంలోనే బాగుంది అనుకున్నారు. అదేమిటంటే ఇట్స్ ఎ సైన్ ఆఫ్ అటాచ్మెంట్, అవునా కదా. క్షత్రియులు ఎవరైనా సరే ఏమనుకుంటారు, రాజ్యాన్ని భోగించాలనుకుంటారు, దే వాంట్ ఎంజాయ్ ద కింగ్డమ్, దే వాంట్ ఎంజాయ్ ద రిచెస్. కానీ ఇక్కడ పాండవులు చూస్తే వాళ్ళు వనవాసంలో ఉన్నందుకు వాళ్ళు ఎప్పుడు బాధపడలేదు. అఫ్కోర్స్ బాధపడడం అనేది ఉంది, బట్ కన్సిడరబుల్లీ దే ఆర్ సాటిస్ఫైడ్. వాళ్ళు ఏమనుకుంటారంటే, ఎనీవే మనం ఎక్కడున్నా సరే వాళ్ళకి కృష్ణుడు సాంగత్యం ఉంటుంది, అరణ్యాలకు వెళ్ళారనే మాట కానీ రాజ్యంలో ఉండేదానికంటే అరణ్యంలోనే వాళ్ళకి చాలా మంది గొప్ప గొప్ప మహానుభావులతో సాంగత్యం లభించింది. మార్కండేయుడు, అలాగే ధౌమ్యుడు, నారదుడు, స్వయంగా కృష్ణుడు వచ్చేవాడు వాళ్ళ దగ్గర. వాళ్ళందరూ కూడా వీళ్ళు 13 సంవత్సరాల పాటు వనవాసం చేసినప్పుడు తరచుగా ఒకరి తర్వాత ఒకరు వారిని వాళ్ళ దగ్గరికి వచ్చి విజిట్ చేస్తూనే ఉన్నారు, చేస్తూ వాళ్ళకి అసోసియేషన్ ఇచ్చారు. కాబట్టి వాళ్ళకి ఎక్కడ కూడా లోటు తెలియలేదు అనమాట, అయ్యో మనం వనంలో ఉన్నామే అని అనుకోలేదు. సో కాబట్టి వాళ్ళు ఏమనుకున్నారంటే, ఇక్కడే హ్యాపీగా ఉంది మనకు అనుకున్నారు. అదే ధర్మరాజు కూడా అంటాడు, ఏమంటాడంటే, బాగానే ఉంది కదా, సరే దుర్యోధను రాజ్యాన్ని పాలించనివ్వండి, మేము ఇక్కడ హ్యాపీగానే ఉన్నాం కదా. బట్ కానీ కృష్ణుడి యొక్క ఆలోచన, కృష్ణ డజంట్ వాంట్ ద కింగ్డమ్ టు బి రూల్డ్ బై దుర్యోధన, కృష్ణ వాంట్స్ దట్ ద కింగ్డమ్ షుడ్ బి రూల్డ్ బై హిస్ రిప్రజెంటేటివ్. అది పాయింట్. సో కాబట్టి హీ వాజ్ ట్రూలీ వర్చ్యువస్ అర్జున, ఈజ్ ఎ గ్రేట్ పర్సనల్. కాబట్టి ఈ క్వాలిటీస్ అన్ని మనకి చూపిస్తున్నాయి. అలాగే his faith in the words of instructions of Krishna indicated. So it is concluded that Arjuna was quite fit for liberation. So ikkada important point of the shloka chuste ikkada em maniki telichestunnarante, he was truly virtuous as these qualities combined with his faith in the words of instruction of Sri Krishna indicate. Ikkada emantaru, it is concluded that Arjuna was quite fit for liberation, right? So who is fit for liberation? Second chapter lo taruvadu kuda manaku vastundi, Krishna cheptaru who is fit for liberation ante, evaraithe ee sukha dukkhalaku atheetanga attachment identity daatli vastaro, ante dukkhinchalsina paristhiti unnappudu evaraithe dukkhincharo, they are fit candidates for liberation ante. So ikkada how Arjuna was quite fit for liberation, endukante first సిమ్టమ్ ఏంటి, హిస్ మైండ్ అండ్ సెన్సెస్ ఆర్ కంట్రోల్డ్. సార్ నో, అర్జునాస్ మైండ్ అండ్ సెన్సెస్ ఆర్ కంట్రోల్డ్, ఎందుకంటే హీ డిడెంట్ వాంట్ టు ఫైట్. అతనికి యుద్ధం చేయడానికి అన్ని సిద్ధంగా ఉన్నాయి, యుద్ధం చేయగలిగిన సామర్థ్యం ఉంది, వెరీ ఫుల్ వెరీ పవర్ఫుల్ పర్సనాలిటీ, బట్ స్టిల్ హీ హాస్ కంప్లీట్ కంట్రోల్ ఆన్ హిస్ మైండ్ అండ్ సెన్సెస్. సో ఫస్ట్ సిమ్టమ్ ఏంటంటే, మనం ఒకవేళ మోక్షం సాధించాలి అంటే, లిబరేట్ అవ్వాలనుకుంటే, ఫస్ట్ అవర్ సెన్సెస్ షుడ్ బి కంట్రోల్డ్. అన్లెస్ ది సెన్సెస్ ఆర్ కంట్రోల్డ్, దర్ ఇస్ నో ఛాన్స్ ఆఫ్ ఎలివేషన్ టు ద ప్లాట్ఫామ్ ఆఫ్ నాలెడ్జ్. సో హౌ టు కంట్రోల్ అవర్ సెన్సెస్, అందుకే మనకి రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఆర్ వాట్ ఆర్ ద రెగ్యులేటివ్ ప్రిన్సిపల్స్. నో మీటింగ్, నో గ్యామ్, నో గ్యామ్, ఇవన్నీ కూడా మనకు ఉన్నాయి. వాటితో పాటుగా నో షుడ్ నాట్ టేక్ ఎనీథింగ్ విచ్ ఇస్ నాట్ prepared and offered to Krishna.
కృష్ణుడి కోసం వండబడి కృష్ణుడికి నివేదన చేసింది కాకుండా ఏది కూడా మనం ఆహారంగా స్వీకరించాం. సో మనకి ఎన్నో రూల్స్ అండ్ రెగ్యులేషన్స్ ఉన్నాయి. సో అవన్నీ పాటిస్తేనే మన సెన్సెస్ కంట్రోల్లో ఉంటాయి, కానీ మనం వాటిని పాటించకపోతే మన సెన్సెస్ కంట్రోల్లో ఉండవు. అందుకే మనకి రెగ్యులర్ ఫాస్టింగ్ కూడా ఉంది, మంత్లీ ట్వైస్ ఏకాదశి రోజు వీలైనంతగా మనం ఫాస్టింగ్ చేయాలి, ఉపవాసం చేయాలి. దేర్ ఆర్ సో మెనీ రూల్స్ అండ్ రెగ్యులేషన్స్ వై కంట్రోల్ ఆఫ్ సెన్సెస్. ఎందుకంటే సెన్సెస్ కంట్రోల్ చేయబడకుండా దర్ ఇస్ నో ఛాన్స్ ఆఫ్ ఎలివేషన్ ఫర్ ప్లాట్ఫామ్ ఆఫ్ నాలెడ్జ్. ఎవరైతే ఈ ఇంద్రియాలను నియంత్రిస్తారో వారు జ్ఞాన స్థాయికి ఉద్ధరింపబడతారు, వాళ్ళకి నాలెడ్జ్ అనేది రివీల్ అవుతుంది సెన్సెస్ కంట్రోల్ చేసుకుని. మరి నాలెడ్జ్ లేకపోతే ఏమవుతుంది? వితౌట్ నాలెడ్జ్ అండ్ డివోషన్ దర్ ఇస్ నో ఛాన్స్ ఆఫ్ లిబరేషన్. నాలెడ్జ్ అండ్ డివోషన్ బోత్ ఆర్ రిక్వైర్డ్ ఫర్ లిబరేషన్. మరి నాలెడ్జ్ కావాలి అంటే కంట్రోల్ అవర్ సెన్సెస్. సో అర్జున వాస్ కాంపిటెంట్ ఇన్ ఆల్ దిస్ యాటిట్యూడ్స్. కాబట్టి అర్జునుడిలో ఈ లక్షణాలన్నీ ఉన్నాయి. ఓవర్ అండ్ అబోవ్ హిస్ ఎనార్మస్ యాట్రిబ్యూట్స్ ఇన్ హిస్ మెటీరియల్ రిలేషన్షిప్స్, అంటే మెటీరియల్ యాట్రిబ్యూట్స్ మాత్రమే కాకుండా, అంటే భౌతికమైనటువంటి మంచి లక్షణాలు మాత్రమే కాకుండా అర్జునుడికి ఆధ్యాత్మికమైనటువంటి మంచి లక్షణాలు కూడా ఉన్నాయి. సో దట్ మేడ్ హిమ్ ఏ క్యాండిడేట్ నో టు రిసీవ్ ద నాలెడ్జ్ ఆఫ్ భగవద్గీత. ఓకే, ఇఫ్ యూ రిమెంబర్ ఫస్ట్ చాప్టర్ లాస్ట్ శ్లోకాలో వచ్చిన పొరపాట్లో ఏమని చెప్పారు, వై కృష్ణ వై అర్జున ఫిట్ క్యాండిడేట్ టు రిసీవ్ ద నాలెడ్జ్ ఆఫ్ సోల్. ఆత్మజ్ఞానం పొందడానికి అర్జునుడికి ఉన్నటువంటి అర్హత కంపాషన్, జాలి దయ అనేటువంటి లక్షణాలు ఏవైతే ఉన్నాయో అవి ఆత్మజ్ఞానాన్ని పొందడానికి అతన్ని అర్హుణ్ణి చేశాయి. దట్ ఇస్ ఫస్ట్ సింటమ్. ఓకే, ఇఫ్ యూ వాంట్ టు రిసీవ్ ద నాలెడ్జ్ ఆఫ్ సౌల్ అప్పుడే మనం చెప్పుకున్నాం, అందుకే నో మీట్ ఈటింగ్, మాంసాహారం తినే వాటిలో జాలి దయ అనేది ఉంటుంది. కాబట్టి జాలి దయ లేని వాడికి ఆత్మజ్ఞానం అనేది రాదు. అందుకే మీరు చూస్తే అబ్రహామిక్ రిలీజియస్ సిస్టమ్స్ లో వై డోంట్ దే డోంట్ హ్యావ్ ద నాలెడ్జ్ ఆఫ్ సోల్ అంటే దే ఆర్ మీట్ ఈటర్స్. అందుకే వాళ్ళకి ఆత్మజ్ఞానం అర్థం కాదనమాట. ట్రై టు కన్విన్స్ దెమ్, క్రిస్టియన్స్ ముస్లిమ్స్ ఎవరైతే, నాట్ ఓన్లీ క్రిస్టియన్స్ అండ్ ముస్లిమ్స్, ఎనీ మీట్ ఈటర్, ఈవెన్ హిందూ కావచ్చు, సుకాల్డ్ హిందూ, యూ ట్రై టు కన్విన్స్ దెమ్ అబౌట్ ద నాలెడ్జ్ ఆఫ్ సోల్, దే కెనాట్ అండర్స్టాండ్ బికాస్ దే డోంట్ హ్యావ్ దిస్ కంపాషన్. రైట్, సో టు రిసీవ్ ద నాలెడ్జ్ ఆఫ్ సోల్ షుడ్ బి కంపాషనేట్. నెక్స్ట్ థింగ్ ఇక్కడ ఏం చెప్పారంటే, ఇఫ్ యూ వాంట్ టు బి లిబరేటెడ్ మీకు కావాల్సిన సింటమ్స్ ఏమిటంటే, షుడ్ కంట్రోల్ యువర్ సెన్సెస్, కంట్రోల్ యువర్ సెన్సెస్, దెన్ యూ విల్ ఎలివేట్ ద ప్లాట్ఫామ్ ఆఫ్ నాలెడ్జ్. ఓకే, వెన్ దిస్ నాలెడ్జ్ అండ్ డివోషన్ ఆర్ దేర్ దెన్ యూ విల్ బి ఫిట్ టు లిబరేషన్. దట్ ఈస్ ద పాయింట్. ఓకే, నెక్స్ట్ ఒక పృచ్చామి త్వాం ధర్మ సమ్మూఢచేతాః. పృచ్చామి త్వాం ధర్మ సమ్మూఢచేతాః. పృచ్చామి త్వాం ధర్మ సమ్మూఢచేతాః. పృచ్చామి త్వాం ధర్మ సమ్మూఢచేతాః. యచ్చేయస్యాన్నిశ్చితం బ్రూహితన్మే. యచ్చేయస్యాన్నిశ్చితం బ్రూహితన్మే. యచ్చేయస్యాన్నిశ్చితం బ్రూహితన్మే. యచ్చేయస్యాన్నిశ్చితం బ్రూహితన్మే. శిష్యస్తేహం సాధి మాం త్వాం ప్రపన్నం. పృచ్చామి త్వాం ధర్మ సమ్మూఢచేతాః. శ్రేయస్యాన్నిశ్చితం బ్రూహితన్మే. శ్రేయస్యాన్నిశ్చితం బ్రూహితన్మే. శిష్యస్తేహం సాధి మాం త్వాం ప్రపన్నం. శిష్యస్తేహం సాధి మాం త్వాం ప్రపన్నం.
అంటే సునానిమస్. కార్పణ్య ఓ మైజర్లీనెస్ దోష ఆఫ్ మైజర్లీనెస్ దోష బై ద వీక్నెస్ ఉపాహార బీయింగ్ అఫెక్టెడ్ స్వభావ క్యారెక్టరిస్టిక్స్ ప్రభావ పృచ్ఛామి ఐ ఎమ్ ఆస్కింగ్ త్వం ఆన్ టు యూ ధర్మ రిలీజియన్ సముధ బివిల్డర్డ్ చేత సమూధ బివిల్డర్డ్ చేత ఇన్ హార్ట్ యత్ వాట్ శ్రేయ ఆల్ గుడ్ స్యాత్ మేబీ నిశ్చితం కాన్ఫిడెంట్లీ బ్రూహి టెల్ తత్ దట్ దట్ మీ ఆన్ టు మీ శిష్య మే ఆన్ టు మీ శిష్య డిసైపుల్ తే యువర్ అహం అయాం సూది షాది షాది జస్ట్ ఇన్స్ట్రక్ట్ మమ్ మీ త్వం ఆన్ టు యూ ప్రపన్నం సరెండర్డ్ ట్రాన్స్లేషన్ నవ్ ఐ ఎమ్ కన్ఫ్యూజ్డ్ అబౌట్ మై డ్యూటీ అండ్ హ్యావ్ లాస్ట్ ఆల్ కంపోజర్ బికాస్ ఆఫ్ మైజర్లీ వీక్నెస్ ఇన్ దిస్ కండిషన్ ఐ ఎమ్ ఆస్కింగ్ యూ టు టెల్ మీ ఫర్ సర్టెన్ వాట్ ఈస్ బెస్ట్ ఫర్ మీ నవ్ ఐ ఆమ్ యువర్ డిసైపుల్ అండ్ ఎ సోల్ సరెండర్డ్ ఆన్ టు యూ ప్లీజ్ ఇన్స్ట్రక్ట్ మీ పర్ బట్ బై నేచర్స్ ఓన్ వే ద కంప్లీట్ సిస్టమ్ ఆఫ్ మెటీరియల్ యాక్టివిటీస్ ఈస్ అ సోర్స్ ఆఫ్ పర్ప్లెక్సిటీ ఫర్ ఎవ్రీ వన్ ఇన్ ఎవ్రీ స్టెప్ దేర్ ఇస్ పర్ప్లెక్సిటీ అండ్ దేర్ ఫర్ ఇట్ బిహూవ్స్ ఆన్ వన్ టు అప్రోచ్ ఏ bonafide spiritual master who can give one proper guidance for executing the purpose of life. All Vedic literatures advise us to approach a bonafide spiritual master to get free from the perplexities of life, which happen without our desire. They are like a forest fire that somehow blazes without being set by anyone. Similarly, the whole situation is such that perplexities of life automatically appear without our wanting such confusion. No one wants fire and yet it takes place and we become perplexed. The Vedic wisdom therefore advises that in order to solve the perplexities of life and to understand the science of the solution, one must approach a spiritual master who is in the disciplic succession. A person with a bona fide spiritual master is supposed to know everything. One should not therefore remain in material perplexities but should approach a spiritual master. This is the purport of this verse. So let us discuss the first thing. So translation, see. Now finally, Arjunudu cheyalsinatundi pani chestunnadu. He takes a right decision. He took the right decision. Right decision enti? He decided to become a disciple. Okay. He decided to stop arguing. Okay. Vadinchadam aapi surrender avvalanu. This is a very clever decision taken by Arjuna. So, Dhanu Vajji can explain to you. Now, I am confused about my duty and I have lost all composure because of miserly weakness. You know, Karpanya dosho apata svabhava. Apahata svabhava. That is what I have composure. Composure is what I have stirathvani kulpoye. No, I don't understand anything. Because of my miserly weakness. ఇప్పుడు అర్జునుడికి కూడా అర్థమైంది యాక్చువల్గా ప్రాబ్లం నాలోనే ఉంది. నేను ఏవైతే ఇవి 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 ప్రాబ్లమ్స్ అని చెప్తున్నానో దోస్ ఆర్ దేర్, కానీ అన్నిటికంటే పెద్ద ప్రాబ్లం ఏమిటి? మై మైండ్, నా యొక్క హృదయ దౌర్బల్యం, అదే అన్నిటికంటే పెద్ద సమస్య అని అనుకున్నాను. కాబట్టి అతనికి విషయం అర్థమైంది. దెన్ హీ డిసైడెడ్ ఇన్ దిస్ కండిషన్ ఐఎమ్ ఆస్కింగ్ యూ to tell me for certain what is best for me. నాకు నేనుగా నిర్ణయం తీసుకోలేకపోను, నాకు ఏది మంచిదో నువ్వే చెప్పు, ఇప్పుడు నేను నీకు శిష్యుంటు. శాధిమాం శిష్య స్నేహం శాధిమాం త్వం ప్రపన్నం, సో ఐఎమ్ సరెండరింగ్ టు యూ. ప్రపన్నం అంటే సరెండరింగ్ అంటే ప్లీజ్ ఇన్స్ట్రక్ట్ మీ, దయచేసి ఇప్పుడు నాకు ఏం చేయమంటావు చెప్పను. సో ఇక్కడ చెప్తున్నారు, దిస్ మెటీరియల్ వరల్డ్ ఈస్ ఫుల్ ఆఫ్ పెర్ప్లెక్సిటీస్. ఎందుకంటే మెటీరియల్ వరల్డ్ అంటేనే కంప్లీట్లీ అన్సెట్ అయింది, అవునా కదా? డోంట్ నో వాట్స్ గోయింగ్ టు హ్యాపెన్ నెక్స్ట్ మూమెంట్, డోంట్ నో, బికాస్ దిస్ ఇస్ మెటీరియల్ వరల్డ్. మెటీరియల్ వరల్డ్ ఇస్ లైక్ దట్. మెటీరియల్ వరల్డ్ అంటే ఇట్స్ ద నేచర్ ఆఫ్ మెటీరియల్ వరల్డ్ ఈస్ టెంపరీ.
నీకు టెంపరీ నేచర్ వల్ల వి డోంట్ నో వాట్స్ గోయింగ్ టు హ్యాపెన్. సదా సముద్విగ్న మనాహ చెప్పారు భాగవతం. మనందరం కూడా విఆర్ ఫుల్ ఆఫ్ యాంగ్జైటీ. సో దిస్ ఈస్ ద సింప్టమ్ ఆఫ్ కలియుగ. యాంగ్జైటీ వాజ్ ఆల్వేస్ దేర్, ఎస్పెషలీ ఇట్ ఈస్ వెరీ మచ్ ఎవిడెంట్ ఇన్ కలియుగ. అందుకే వెన్ డిస్క్రైబింగ్ ద క్వాలిటీస్ ఆఫ్ పీపుల్ కలియుగ, వ్యాసదేవ డిస్క్రైబ్స్ దట్ ఉపద్రుతాహ. దిస్ ఈస్ ఉపద్రుత. వాట్ ఆర్ ద సింప్టమ్ ఆఫ్ పీపుల్ ఇన్ కలియుగ? ప్రాయణ అల్పాయుష సభ్య, పీపుల్ ఆర్ షార్ట్. ఓకే, ప్రాయణ అల్పాయుష సభ్య కళావస్మిన్ జన, పీపుల్ హు ఆర్ ఇన్ కలియుగ దే ఆర్ షార్ట్ లివ్డ్. మందహ, పీపుల్ ఆర్ వెరీ లేజీ. సుమంద మతయోర్ అంటే దే ఆర్ లెస్ ఇంటెలిజెంట్. మంద భాగ్యోర్, దే ఆర్ అన్ఫార్చునేట్. ఉపద్రుత, దే ఆర్ ఆల్వేస్ యాంగ్షియస్. సో దీస్ ఆర్ అవర్ వాట్ టు సే నేచురల్ డిగ్రీస్ ఇన్ కలియుగ కదా. మనం చదవమని వి గెట్ సమ్ డిగ్రీస్, ఏమంటది పిఏ ఎంఏ ఎంటెక్ పిహెచ్డి గెట్ చెప్పుకుంటాం, బట్ దీస్ ఆర్ యాక్చువల్లీ అవర్ క్వాలిఫికేషన్స్ ఇన్ కలియుగ. సో బికాస్ ఆఫ్ దట్ వీఆర్ ఆల్వేస్ ఇన్ పెర్ప్లెక్సిటీ అంట, ఎవ్రీ వన్ ఆఫ్ అస్, ఎవ్రీ స్టెప్. అది ఇక్కడ ఏం చెప్తారంటే పదం పదం యత్ విపదం నతేషాం, పదం పదం యత్ విపదం నతేషాం. ఏమిటి, ఇన్ ఎవ్రీ స్టెప్ దెర్ ఇస్ పెర్ప్లెక్సిటీ బికాస్ వి డోంట్ నో వాట్ ఇస్ గోయింగ్ టు హ్యాపన్. అందుచేతనే వి నీడ్ ఏ క్వాలిఫైడ్ స్పిరిచువల్ మాస్టర్, వి నీడ్ ఏ గైడ్ ఇన్ అవర్ లైఫ్, వి నీడ్ ఏ మెంటర్ ఇన్ అవర్ లైఫ్. సో వీ నీడ్ టు అప్రోచ్, నో. అందుకే తద్విజ్ఞానార్థం సగురుమేవ అభిగచ్చేత్. అభిగచ్చేత్ అంటే వన్ మస్ట్ అప్రోచ్ ఏ స్పిరిచువల్ మాస్టర్, దిస్ ఇస్ నాట్ ఎన్ ఆప్షనల్. సమ్టైమ్స్ వి మే సే ఇఫ్ యు ఆర్ ఇంట్రెస్టెడ్ ప్లీజ్ రీడ్ భగవద్గీత, నో, ఇట్స్ నాట్ లైక్ ఏ చాయిస్, ఇట్స్ ఏ మస్ట్. వన్ షుడ్ రీడ్ యువర్ షుడ్ ట్రై టు అండర్స్టాండ్ భగవద్గీత. ఎందుకోసం అంటే టు గివ్ వన్ ప్రాపర్ గైడెన్స్ ఫర్ ఎగ్జిక్యూటింగ్ ద పర్పస్ ఆఫ్ లైఫ్. బికాస్ ఎస్పెషల్లీ ఇన్ ద మోడర్న్ వరల్డ్ వి ఆర్ కన్ఫ్యూజ్డ్ వాట్ ఈస్ ద గోల్ ఆఫ్ లైఫ్, బికాస్ పీపుల్ నో పీపుల్ ఆర్ కన్ఫ్యూజ్డ్ ఫ్రమ్ ద టైమ్ ఆఫ్ బర్త్ ఇట్సెల్ఫ్. ద హోల్ ఎడ్యుకేషన్ సిస్టమ్ ఇఫ్ యు సీ, ద హోల్ ఎడ్యుకేషన్ సిస్టమ్ ఈస్ మెంట్ టు కన్ఫ్యూజ్ ద పీపుల్. పీపుల్ హ్యావ్ నో క్లారిటీ, నో చైల్డ్ హుడ్ దే విల్ బి ఆస్కింగ్ ది స్కూల్ ఓకే వాట్ యూ వాంట్ టు బికమ్ ఫ్యూచర్. So because there is always anxiety, what I am going to become, what I am going to become, what I am going to become. There is no certainty of our future. No? That's why we see generally people, they get educated in one particular stream, but they take up ultimately some kind of job which is, has nothing to do with their education. So life is full of uncertainties. So all Vedic literatures advise us to approach a bona fide spiritual master. To get free from the perplexities of life, which happen without our desires. See, this is one important point. See, no one desires such kind of perplexities. Evaru kuda problems kavalanu korukodu, no. Antike samasya ani cheppantam, samasya ante that which is common for all anartham. Andulo oka symptom of ante what is the symptom of a problem, real problem of life ante no one desires that. ఎవరు కూడా కోరుకోరు, సమస్యలు కావాలని ఎవరు కోరుకుంటారు చెప్పుకుంటారు, ఎవరు కోరుకోరు. బట్ ఇట్ హ్యాపెన్స్ వితౌట్ అవర్ డిజైర్. ఎలాంటి బట్ అయ్యి అంటే దే ఆర్ లైక్ ఏ ఫారెస్ట్ ఫైర్. నో వన్ గోస్ టు ఏ ఫారెస్ట్ టు లిట్ ఏ ఫైర్, బట్ సమ్హౌ ఈ గాలి వలన ఏమవుతుందంటే బికాస్ ఆఫ్ ఫ్రిక్షన్ బిట్వీన్ బ్యాంబూస్ ఏమవుతుందంటే ఫైర్ బికమ్ అవుతుంది. సేమ్ వే సో నో వన్, అందరూ కూడా ఒక దగ్గరికి ఏదో గొడవ పడదాం, కొట్టుకుందాం, ఒకళ్ళొకళ్ళు చంపుకుందాం అని రాదు. బట్ సమ్హౌ ఏమవుతుంది, బై నేచర్స్ వే పీపుల్ దే స్టార్ట్ ఫైటింగ్, ఆల్ దిస్ థింగ్స్ విల్ హ్యాపెన్ ద సేమ్ వే లైక్ ఏ ఫారెస్ట్ ఫైర్. సమ్హౌ ప్లేసెస్ వితౌట్ బీయింగ్ సెట్ బై ఎనీ వన్, ఎవరు నిలిపెట్టాల్సిన అవసరం లేదు, ఇట్స్ న్యాచురల్. అలాగే ద వరల్డ్ సిచ్యువేషన్ ఈస్ సచ్ దట్ పెర్ప్లెక్సిటీస్ ఆఫ్ లైఫ్ ఆటోమేటిక్లీ అప్పీర్ వితౌట్ అవర్ వాంటింగ్ సచ్ కన్ఫ్యూజన్. నో వన్ వాంట్స్ ఫైర్ and yet it takes place and we become perplex. In the same way, no one wants problems, but the problems will come. Kanthike Vedic wisdom chetane manaki advises us, if you want to solve the problems of life, if you want to solve the real problems of life, and if you want to understand the science of the solution, one must approach, the word must anjipara,
షుట్ అని చెప్పాను. వన్ మస్ట్ అప్రోచ్ ఏ స్పిరిచువల్ మాస్టర్ హూ ఈస్ ఇన్ ద డిసైపుల్ సెక్షన్. సో ద స్పిరిచువల్ మాస్టర్ షుడ్ కమ్ ఇన్ డిసైపుల్ సెక్షన్. అంతేకాని ర్యాండమ్ గా గూగుల్లో సెర్చ్ చేసి యూట్యూబ్ లో సెర్చ్ చేసి నాకు ఎవరు నచ్చితే వాళ్ళని గురువుగా స్వీకరిస్తాను. పర్సన్ విత్ ఏ బోనఫైడ్ స్పిరిచువల్ మాస్టర్ ఈ సపోజ్ టు నో ఎవ్రీథింగ్. ఎందుకంటే ఇఫ్ యువర్ స్పిరిచువల్ మాస్టర్ ఈస్ రియలీ బోనఫైడ్ యూ షుడ్ నో ఎవ్రీథింగ్. షుడ్ నో ఎవ్రీథింగ్ అంటే వాట్ ఎవర్ ఈస్ రిక్వైర్డ్ టు అండర్స్టాండ్ ద ప్రాబ్లమ్స్ ఆఫ్ లైఫ్ అండ్ టు సాల్వ్ ద ప్రాబ్లమ్స్ ఆఫ్ లైఫ్ దట్ మచ్ యూ షుడ్ నో. అందుకనే షుడ్ నాట్ రిమైన్ ఇన్ మెటీరియల్ పర్ఫెక్షనిస్ట్. షుడ్ అప్రోచ్ ఏ స్పిరిచువల్ మాస్టర్. అందుకే వేదిక లైఫ్ లో వేదిక లివింగ్ లో మనం చూస్తే గురువు ఈస్ వెరీ ఇంపార్టెంట్. ఎవ్రీవన్ ఇట్స్ ఎ గురు, ఎవ్రీవన్ ఇట్స్ ఎ గైడ్. ఓకే, ఎస్, నెక్స్ట్. కరెక్ట్. హూ ఈస్ ద మ్యాన్ ఇన్ మెటీరియల్ పర్ప్లెక్సిటీస్? మెటీరియల్ పర్ప్లెక్సిటీస్, ఇస్ ఇట్ హీ హూ డస్ నాట్ అండర్స్టాండ్ ద ప్రాబ్లమ్స్ ఆఫ్ లైఫ్? ఇట్ ఈస్ హూ, ఇస్ ఇట్ హూ? Who it is who does not understand the problems of life? It is he who does not. It is he who does not understand the problems of life. In the Brahad Aryanka Upanishad, Brahadaranyaka Upanishad. Malli chepparadu. Brahadaranyaka Upanishad. Brahadaranyaka Upanishad. The perplexed man is described as follows. Yova etad, I will read it. Yova etad aksharam garbhi aviditswama lokat praiti sakrpanaha anjipanu. Okay, aviditva smal lokat praiti sakrpanaha. This Sanskrit verse given in Brahadaranyaka Upanishad. So there are 108 important Upanishads. Andulo Brahadaranyaka Upanishad anedi okati, dan nunchi report chestaru. Okay, you can read. He is a miserly man who does not solve the problems of life as a human and who thus quits this world like the cat and dog without understanding the science of self-realization. This human form of life is a most valuable asset for the living entity who can utilize it for solving the problems of life. Therefore, one who does not utilize the opportunity properly is a miser. On the other hand, there is the Brahmana or he who is intelligent enough to utilize this body to solve all the problems life of life. Ya etad aksharam gargi viditvamal lokat praitisa brahmana. Okay, so can I explain chestunnarante two kinds of people are described here. One is a brahmana and one is a kripana. Kripana ante miser. కృపణ అంటే లోభి అని చెప్పంటాం, ఇసినారి వాడు అని చెప్పంటాం. బ్రాహ్మణ అంటే ఎవరంటే ఇంటెలిజెంట్ పర్సన్. అఫ్కోర్స్ ఇన్ ద నెక్స్ట్ పారాగ్రాఫ్ సుల్లప్రభాద్ ఎక్స్ప్లెయిన్స్ హువర్ కృపణాస్ హువర్ బ్రాహ్మణాస్. సో ఇక్కడ ఏం చెప్తున్నారు అంటే హీఈస్ ఎ మిజర్లీ మ్యాన్ హూ డస్ నాట్ సాల్వ్ ద ప్రాబ్లమ్స్ ఆఫ్ లైఫ్. ఎందుకంటే హ్యూమన్ లైఫ్, హ్యూమన్ ఫార్మ్ ఆఫ్ లైఫ్ ఈజ్ మెంట్ టు సాల్వ్ ద ప్రాబ్లమ్స్. Because there are 84 lakhs of species. Other than the human form of species, these 80 lakhs of species, they cannot solve the problems of life. What are the real problems of life? To get liberated from this material. Birth, death, old age, and disease. Okay. So, other than human species, no one can solve the problems of life. Only in the human form of life, can solve the problem. So that's why human form of life is a most valuable asset for the living. Because only you can solve the problem, you can put a full stop for this problem. Anducheta, one who does not utilize this opportunity properly is a miser. So you have got a great treasure with you. But if you just keep it locked, if you don't want to use it, then you are called as a miser, lobhi and jipanta. So what is the great asset and the human form of life is the great asset. But if you don't want to use it, then you are called as a miser. But one who is intelligent, he is called as a brahmana. Okay. Who is intelligent enough to utilize this body to solve all the problems. So there are two classes of people. You can continue. The kripanas or
miserly persons waste their time in being overly affectionate for family, society, country, etc. in the material conception of life. One is often attached to family life, namely to wife, children and other members, on the basis of skin disease. The Kripana thinks that he is able to protect his family members from death, or the Kripana thinks that his family or society can save him from the verge of death. Such family attachment can be found even in the lower animals, who take care of children also. Being intelligent, Arjuna could understand that his affection for family members and his wish to protect them from death were the causes of his perplexities. Although he could understand that his duty to fight was awaiting him, still on account of miserly weakness, he could not discharge the duties. He is therefore asking Lord Krishna, the Supreme Spiritual Master, to make a definite solution. He offers himself to Krishna as a disciple. He wants to stop friendly talks. Talks between the master and the disciple are serious. And now Arjuna wants to talk very seriously before the recognized spiritual master. Krishna is therefore the original spiritual master of the science of Bhagavad Gita, and Arjuna is the first disciple for understanding the Gita. How Arjuna understands the Bhagavad Gita is stated in the Gita itself, and yet foolish mundane scholars explain that one need not submit to Krishna as a person, but to the unborn within Krishna. There is no difference between Krishna's within and without, and one who has no sense of this understanding is the greatest fool in trying to understand Bhagavad Gita. Okay. Srila Prabhupada explains very clearly here. So who are Kripanas and who are Brahmanas? So Kripanas ante, they are conscious of the boon they have received. They are conscious that they are having a great treasure. So they want to use this human form of life to solve their problems. Now, what is the problem ante cheptunnaru? Problems are birth, death, old age and disease. But instead of spending their treasure, instead of spending their valuable human life to solving the problems, they are wasting their time in acquiring skin disease. What is the skin disease? Skin disease and those who are related to this body. Now, thinking that I am this body, and whoever is related to this body are my relatives or my friends. Bhagavatam oka chakati shlokam untundi emante swadih kalatra dishu bhoma yujyati yasyaatma buddhihi punapetri thadu yasyaatma buddhihi atma buddhihi ante enti thinking that I am this body yasyaatma buddhihi punapetri thadu ki thadu ante enti ayurvedanni మనం చూస్తే మూడు ధాతువులు అనేవి ఉంటాయి, త్రీ బేసిక్ ఎలిమెంట్స్, కఫ పిత్త అండ్ వాత. కఫ పిత్త అండ్ వాత ఈ మూడింటి యొక్క కాంబినేషన్ ఈ బాడీ అని చెప్పి ఆయుర్వేదం అనలైజ్ చేస్తుంది. బట్ ఏ పర్సన్ థింక్స్ దట్ ఓకే ఐఎమ్ దిస్ బాడీ మేడప్ ఆఫ్ కఫ వాత అండ్ పిత్త, శాత్వృతి గుణపేత్రి ధాతుకి స్వదీహి. స్వదీహి అంటే ఏమిటి? రిలేటెడ్ టు దిస్ బాడీ. ఏమిటి రిలేటెడ్ టు దిస్ బాడీ? స్వదీహి. స్వదిహ్ కలత్రాదిషు, కలత్ర అంటే భార్య, బిగినింగ్ ఫ్రమ్ వైఫ్. ఎందుకంటే వన్ థింగ్స్ దట్ వైఫ్ ఈస్ ద మోస్ట్ ఇంటిమేట్ రిలేషన్, అంతేగా మనం చూసాం దేర్ ఆర్ ఫైవ్ రసాస్, ఫైవ్ కైండ్స్ ఆఫ్ రిలేషన్స్ దిస్ వరల్డ్. వన్ ఈ శాంత, తర్వాత దాస్య, తర్వాత సఖ్య, తర్వాత వాత్సల్య, తర్వాత మాధుర్య. సో ఫ్యామిలీ లైఫ్ లో హూ ఈస్ ద మోస్ట్ ఇంటిమేట్ పర్సన్ అంటే వైఫ్, బికాస్ షీ సాటిస్ఫైస్ ఆల్ అవర్ సెన్సెస్, రైట్? సో అందుకే స్వదీహ్ కలత్రాదిషు, వన్ థింగ్స్ దట్ ఓకే దిస్ వైఫ్ ఈజ్ మైన్. వైఫ్ హస్బెండ్ కాంబినేషన్ లో ఏమొస్తాయి బయట? పిల్లలు వస్తారు, రిలేటివ్స్, హోమ్, ఇవన్నింటిని ఏమంటారంటే దిస్ ఇస్ ఆల్ ద బేసిస్ ఆఫ్ స్కిన్ డిసీజ్ అండి. ఇప్పుడు కృపణ ఏమనుకుంటారంటే దట్ హీఈస్ ఏబుల్ టు ప్రొటెక్ట్ హిస్ ఫ్యామిలీ మెంబర్స్ ఫ్రమ్ డెత్. యాక్చువల్లీ నో వన్ కెన్ ప్రొటెక్ట్ అస్ ఆర్ వీ కెనాట్ ప్రొటెక్ట్ ఎనీ వన్ ఫ్రమ్ డెత్. ఎందుకని వీళ్ళంతా చూస్తే బలగం, మంది మార్పులం అంటున్నారు. ఎప్పుడన్నా మంది మార్పులం అంటే మంచి ఫ్రెండ్స్ని పోగు చేసుకోవడం, లేదా ఒక గ్యాంగ్ ఒక గ్రూప్ తయారు చేసుకోవడం. దేనికోసం అంటే వాళ్ళ అభిప్రాయం ఏంటంటే మరణ సమయంలో వీళ్ళని రక్షిస్తారు. ఇప్పుడైతే డెత్ పెర్సానిఫైడ్ వస్తాడు మనం తీసుకెళ్ళి కూడా, వాళ్ళు ఏమనుకుంటారంటే నా బంధువులందరూ నన్ను రక్షిస్తారు మరణం నుంచి, నో వన్ కెన్ ప్రొటెక్ట్. ఫ్యామిలీ ఆర్ సొసైటీ కెన్ సేవ్ హిమ్ ఫ్రమ్ ద డెత్ ఆఫ్ దట్ ఇస్ నాట్ పాసిబుల్.
కానీ అలాంటి ఫ్యామిలీ అటాచ్మెంట్ అనేది అధమ జీవుల్లో కూడా ఉంది. అవి కూడా తమ పిల్లల్ని రక్షించుకోవాలనుకుంటాయి. సో వాట్ ఈస్ సో స్పెషల్ అబౌట్ హ్యూమన్ ఫార్మ్ ఆఫ్ లైఫ్ అనేది మనం అర్థం చేసుకోవాలి. కానీ అర్జున ఇస్ నాట్ ఎ హ్యూమన్, బికాస్ హి కుడ్ అండర్స్టాండ్ దట్ తనకు ఉన్నటువంటి ఈ స్కిన్ డిసీజ్ వల్లే యుద్ధం చేయడానికి తిరస్కరిస్తున్నాడని అర్థం. ఏం స్కిన్ డిసీజ్ అదే మనం చెప్పుకున్నాం, ఎందుకంటే థింకింగ్ దట్ ఓ షీస్ ఎ కౌరవ ఫ్యామిలీ అని ఒక నా కజిన్స్ లెవెల్ కూడా చనిపోతేమే పోతుంది అనుకుంటాం. అందుకేమనుకున్నాడు, అండ్ హిస్ విష్ టు ప్రొటెక్ట్ దెమ్ ఫ్రమ్ డెత్ విత్ ద కాజెస్ ఆఫ్ దిస్ ప్రెపెన్సిటీస్. అర్థమైంది అతను పాయింట్ పెట్టి, ఎందుకు ఇలా జరుగుతుంది అంటే బికాస్ ఐ హ్యావ్ దిస్ వీక్నెస్ ఆఫ్ హార్ట్, ఐ హ్యావ్ దిస్ స్కిన్ డిసీజ్, ఐఎమ్ అటాచ్ టు మై ఫ్యామిలీ మెంబర్స్. సో ఆల్దో హీ కుడ్ అండర్స్టాండ్ దట్ హిస్ డ్యూటీ టు ఫైట్ వాజ్ అవేటింగ్ హిమ్, స్టిల్ ఆన్ అకౌంట్ ఆఫ్ మిజర్లీ వీక్నెస్ ద కార్పణ్య దోషం అని చెప్పి. కార్పణ్య దోషం అంటే ఏంటి? కార్పణ్యం అంటే కృపణత్వం, లోభత్వం, మిజర్లీనెస్, ఇదే దోషం అని అర్థమైంది. కార్పణ్య దోషో అపహత స్వభావ, కార్పణ్య దోషో అపహత స్వభావ అంటే దాని వల్ల తన యొక్క క్షత్రియ స్వభావం అనేది అది ఓవర్లాప్ చేసిస్తుంది, కవర్ చేసిస్తుంది తన ఫైటింగ్ స్పిరిట్ ని. ఈ స్కిన్ డిసీజ్ ఎఫెక్షన్ ఏదైతుందో అది కవర్ చేసేస్తుంది, అందుకే తన బాధ్యత నిర్వర్తించలేదు. అందుకే ఉన్నాడు పృచ్ఛామిత్వం ధర్మ సంపూర్ణ చేత. పృచ్ఛామి అంటే మాస్కింగ్ పృచ్ఛకులు అంటే క్వశ్చనర్స్ ఎందుకుంటాం. పృచ్ఛామిత్వం నిన్ను అడుగుతున్నాను నేను ధర్మ సంపూర్ణ చేత, నేను డైలమాలో ఉన్నాను ఏం చేయలేదు. అందుకే ఉంటాడు శిష్యస్తేహం శాధిమాం త్వాం ప్రపన్నం నౌ ఆర్ బికమింగ్ యువర్ డిసైపుల్. ఎందుకంటే బికాస్ అర్జున ఈజ్ ఎ వెరీ ఇంటెలిజెంట్ పర్సన్. ఏం చేశాడు, ఓకే ఇప్పటివరకు మనం ఏదో కృష్ణుడిని ఒక ఫ్రెండ్ గా చేసుకుని ఆర్గ్యూ చేస్తాం, మనం ఎప్పుడైనా స్పిరిచువల్ మాస్టర్ తో ఆర్గ్యూ చేస్తామా? నో, విల్ నాట్ ఆర్గ్యూ. కెనాట్ ఆర్గ్యూ విత్ స్పిరిచువల్ మాస్టర్, యూ కెన్ డిస్కస్ విత్ స్పిరిచువల్ మాస్టర్, యూ కెనాట్ ఆర్గ్యూ. బట్ హియర్ అర్జున ఇస్ ఆర్గ్యూయింగ్ విత్ కృష్ణ. ఎందుకంటే ఈస్ థింకింగ్ దట్ కృష్ణ ఇస్ హిస్ ఫ్రెండ్. సో ఫ్రెండ్స్ మధ్య డిస్కషన్ జరుగుతూ ఉంటాయి, బట్ దే ఆర్ నాట్ వెరీ సీరియస్. అండ్ సీరియస్ ఇన్స్ట్రక్షన్స్ కావాలి అంటే వీ హ్యావ్ టు యాక్సెప్ట్ ఎ గురువు. గురువుతో గురువు ఏం చెప్తే అది మనం చేయాల్సిందే. దెర్ ఇస్ నో పాయింట్ ఆఫ్ ఆలోచిస్తాను చూద్దాం లేకపోతే అలా ఎలా జరుగుతుంది, యూ కెన్ నాట్ క్వశ్చన్, యూ హ్యావ్ టు రిసీవ్ ద నాలెడ్జ్, సబ్మిట్. అందుకే కృష్ణ ఈస్ దేర్ ఫోర్ ఒరిజినల్ స్పిరిచువల్ మాస్టర్ ఆఫ్ ద సైన్స్ ఆఫ్ భగవద్గీత. అర్జున ఇస్ ద ఫస్ట్ డిసైపుల్. సో కృష్ణ ఇస్ ఐడియల్ గురు, అర్జున ఇస్ ఐడియల్ డిసైపుల్. సో హౌ అర్జున అండర్స్టాండ్స్ భగవద్గీత ఇస్ స్టేటెడ్ ఇన్ ద గీత ఇట్సెల్ఫ్. సో స్పిరిట్ ఆఫ్ డివోషన్ ఇంట్రడక్షన్ లో మనం డిస్కస్ చేసుకుంటాం. వాట్ ఈస్ ద స్పిరిట్ ఆఫ్ భగవద్గీత అంటే అర్జున రిసీవ్డ్ భగవద్గీత ద స్పిరిట్ ఆఫ్ డివోషన్. సో డివోషన్ అంటే ఏమిటి? మనం సరెండర్ అవ్వాలి, ఓన్లీ కెన్ అండర్స్టాండ్ భగవద్గీత. సో వెన్ ఇట్ ఈస్ సెడ్ దట్ యు హావ్ టు సబ్మిట్ టు కృష్ణ, సబ్మిట్ టు కృష్ణ యాజ్ ఎ పర్సన్. అంతేగాని కొంతమంది ఫూల్స్ వాళ్ళు ఎలా ఇంటర్ప్రిట్ చేస్తారంటే, ఎప్పుడైతే కృష్ణుడు నాకు సరెండర్ అవ్వమంటాడో, ఇక్కడ మనం సరెండర్ అవ్వాల్సింది పర్సన్ కృష్ణ కాదు, కృష్ణుడి లోపల సంథింగ్ ఏదో ఉంది, అన్బోర్న్ విత్ ఇన్ కృష్ణ ఏదైతే ఉంది. కృష్ణ హ్యాస్ నో డిఫరెన్స్ బిట్వీన్ విత్ ఇన్ అండ్ వితౌట్. మనకి డిఫరెన్స్ ఉంది విత్ ఇన్ అండ్ వితౌట్. మన వితౌట్ ఏమిటి? బాడీ. విత్ ఇన్ ఏమిటి? సోల్. సోల్ అండ్ బాడీ ఆర్ నాట్ ఈక్వల్. బయట ఒకటి, లోపల ఒకటి. కానీ కృష్ణుడికి అలా కాదు, లోపల ఒకటి బయట ఒకటి. కృష్ణ ఇస్ సచ్చిదానంద, హిస్ బాడీ ఇస్ ఎటర్నల్, ఫుల్ ఆఫ్ నాలెడ్జ్ అండ్ సుప్రీం బ్లిస్ఫుల్. ఓకే. సో కాబట్టి ఎవరికైతే ఈ అండర్స్టాండింగ్ లేదో, ఒకవేళ ఎవరిని అనుకుంటున్నారనుకోండి కృష్ణుడు కూడా ఈజ్ లైక్ ఎ మార్టల్, డిఫరెన్స్ బిట్వీన్ కృష్ణస్ బాడీ ఇస్ డిఫరెంట్, కృష్ణ సోల్ ఇస్ డిఫరెంట్ అంటే ఇట్స్ ద గ్రేటెస్ట్ ఫూల్ ఇన్ ట్రైయింగ్ టు అండర్స్టాండ్ అబౌట్ ద. హరే కృష్ణ హరే కృష్ణ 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 హరే రామ హరే రామ హరే రామ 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 హరే రామ రామ రామ. ప్రభు ఇందాక ఇక్కడ చెప్పినట్లు స్కిన్ డిసీజ్ గురించి చెప్పారు, ఆఫ్టన్ వన్ ఇస్ అటాచ్డ్ టు ఫ్యామిలీ, ఇస్ బీయింగ్ అటాచ్డ్ టు ఫ్యామిలీ అండ్ రిలేటివ్స్ ఇస్ ఎ బ్యాడ్ థింగ్ ప్రభు? దానిపైన See, there is nothing wrong in attachment, getting attached, but that attachment should be in a right spirit. Okay. For example, you have a vehicle with you, right?
యూ హ్యావ్ అటాచ్మెంట్ ఫర్ ద వెహికల్ వై బికాస్ దట్ వెహికల్ ఈస్ నీడెడ్ టు రీచ్ ద డెస్టినేషన్ బట్ ఇఫ్ యు ఆర్ నాట్ యూజింగ్ దట్ వెహికల్ టు రీచ్ ద డెస్టినేషన్ యు ఆర్ జస్ట్ ఎవ్రీడే మార్నింగ్ లైక్ ఏ డైలీ రిచువల్ చాలా మందిని చూసుకుంటాం పొద్దున నేషన్ దగ్గర నుంచి వాళ్ళు ఏం చేస్తారు సైకిల్ కడుక్కుంటారు బండి కడుక్కుంటారు కారు కడుక్కుంటారు బట్ దెన్ నెవర్ టేక్ ఇట్ అవుట్ రెండు వేలు తీసుకెళ్ళారు దట్ ఈస్ కాల్డ్ ఎస్ ఫూలిష్ అటాచ్మెంట్ షుడ్ బి దేర్ షుడ్ బి అటాచ్ టు యువర్ ఫ్యామిలీ మెంబర్స్ హౌ షుడ్ ఎంగేజ్ దెమ్ ఇన్ కృష్ణా సర్వీస్ ఓకే షుడ్ మేక్ దెమ్ హెల్ప్ యూ ఫుల్ఫిల్లింగ్ యువర్ డ్యూటీస్ టువర్డ్స్ స్పిరిచువల్ ఇప్పుడు ఆ విధంగా వాళ్ళని మనం వాళ్ళకి మన సహాయం చేయాలి వాళ్ళు మనం భక్తి చేయడానికి వాళ్ళు మనకి సహాయం చేయాలి అలాగే వాళ్ళని మనం భక్తిలో తీసుకోవాలి అందుకోసం మనం అటాచ్ చేయవచ్చు అటాచ్మెంట్ విల్ బి దేర్ అటాచ్మెంట్ కెనాట్ బి రిమూవ్డ్ బట్ దట్ షుడ్ బి స్పిరిచువల్ అటాచ్మెంట్ ద గోల్ ఆఫ్ దట్ అటాచ్మెంట్ షుడ్ బి స్పిరిచువల్ బెనిఫిట్ వితౌట్ స్పిరిచువల్ బెనిఫిట్ వాట్ ఈస్ ద పాయింట్ అందుకే మనం చెప్పుకున్నాం మాతృదేవోభవ అంటే విచ్ మదర్ ఇస్ కాల్డ్ యాజ్ అంటే ఏ తల్లిని దైవంతో సమానం అని చెప్పారంటే ఏ తల్లి అయితే చిన్ననాటి నుండే తన తన సంతానానికి సరైన లక్ష్యాన్ని గురించి తెలియజేసి ఏ తల్లి అయితే భగవంతుణ్ణి చేరుకోవడమే నీ జీవిత లక్ష్యం అని చెప్పారో ఆ తల్లి దైవంతో సమానం అలాగే ఆ తండ్రి దైవంతో సమానం ఆ అతిథి దైవంతో సమానం ఆ గురువు దైవంతో సమానం సో అలాంటి వాళ్ళకి మనం అటాచ్ చేయకూడదు బికాస్ దే ఆర్ యాక్టింగ్ యాజ్ రిప్రజెంటేటివ్స్ ఆఫ్ కృష్ణ దట్ ఈస్ ద పాయింట్ బట్ ఇఫ్ దే డోంట్ డూ దట్ డ్యూటీ అండ్ ఇఫ్ యూఆర్ ఫూలిష్లీ అటాచ్డ్ టు దట్ చాలా మందిని మనం చూసుకుంటాం వై డోంట్ యూ టేక్ అప్ కృష్ణ కాన్షియస్నెస్ అంటే ఓ నా మా మదర్ బాధపడతారు నేను జపం చేస్తాను షీఈస్ నాట్ ప్రాపర్లీ ప్లేయింగ్ ద రోల్ ఆఫ్ మదర్ హీస్ అటాచ్ టు మెటీరియల్ మదర్ అండ్ హీ సాక్రిఫైసింగ్ హిస్ హ్యూమన్ లైఫ్ దట్ ఈస్ నాట్ సెన్సియర్ అటాచ్ అది మనం అర్థం చేసుకోవచ్చు ఓకే ఓకే దెన్ సో ప్లీజ్ రీడ్ భగవద్గీత రెగ్యులర్లీ ప్లీజ్ ఫాలో ద ఫోర్ యూనిటీ ప్రిన్సిపల్స్ ప్లీజ్ చాంట్ హరే హరే కృష్ణ హరే కృష్ణ హరే రామ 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 హరే ఇఫ్ యు హావ్ ఎనీ పర్సనల్ క్వైరీస్ ఆల్వేస్ సెండ్ మీ వాట్సాప్ మెసేజ్ రిప్లై యు ఓకే సో We will meet again. Krishna willing, next week again. So I wish you a happy Krishna conscious week. You will reach your next week. Hare Krishna. Bhagavad Gita as it is ki jai. Jai. Jagat Guru Shri Prabhupada ki jai. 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 Jai.